나도 투수해가지고 자, 이음알 3대1. 거기 근데 그러고 어디 갔어? 그러고 글러브 여기. 오! 공은 이게 더 던지기 쉽지? 맞아. 이게, 아니야, 이거 볼이야. 누나하고 트라이. 너무 높았어. 현아, 공은 던질 때는 그것만 던져. 이거는 이거는 주원이 칠 때. 볼. 이걸로 이제 힘차게 던지는 연습해야 돼. 볼. 오! 잘 던졌어. 이번에 스트라이크야. 스트라이크 쳐줄게. 방향이 좋았어. 안타! 이제 병살 잘 잡아봐, 병살. 요즘 저거 애가 투수 닦고 투수 그냥 맞아, 투수 앞장 볼을 쳐야 돼. 볼. 진짜 미치면서 스트라이크. 이런 거를 좀. 잘했어. 병살, 병살, 병살. 잘했어. 스트라이크. 안타! 볼. 맞아, 문외하는 거였어, 문외하는 거. 주자 1, 2루. 왜 그럼 안 줘? 오! 볼. 홈런! 장애 홈런! 홈런 3점 홈런! 진짜. 삼점홈런. 아빠 공 가지고 올게. 여기 구해야지. 4대3 역전입니다. 역시 아빠 홈구장에서 아빠가 잘하네.
위에까지 해볼게. 위에까지 해볼게. 와우. 또. 이건 아웃 시켰겠어. 자, 세리아웃. 교대 지금 4대 3이야. 주원이 3회 초 공격. 역전했으니까 강속권 던지고. 주원이 이제 이것도 한번 쳐봐. 이거는 나무 배트를 치려면 이 공으로 칠 줄 알아야 돼. 한번 쳐봐. 이걸로 홈런 치면 나무 배트 쓸 수 있어. 오. 아. 우리가 여기 던질 때 던질 시간 내가 이렇게 와다가지고 던질 시간을 내가 1분 이렇게 있어. 픽아웃을 시키고 싶었는데 주원이가 그렇게 빨리 뛰어갈 줄 몰랐어. KT 그 자, 노아웃 1루야? 맞아? 자, 아이고. 이거보다 나무 매트가 편할 것 같은데. 나무 매트에 그림도 그려야 돼. 그림도 그려야 돼. 나무 배트에 그림을 그려야 돼? 어떻게 그림을 그려, 주원아? 나. 이거 맞췄으면 홈런이었는데. 맞아. 맞췄으면 홈런. 아이고, 아웃. 땅먹기 이기는데. 땅먹기 이기는데 왜 안 돼, 이거? 방금 잘했어. 방금도 잘했어. 그렇게 맞추는 거. 아이고, 아깝다. 아웃이야? 방금도 잘했어. 안타. 아차! 1-3루. 근데 이 정도면 나무 매트 살수 있습니다. 주자 1-3루. 홈런! 홈런은 아니고 안타. 이거 이겼다. 이건 점수 2점 내. 그럼 몇 대 몇이야? 몇 대 몇이야, 주원아? 이거 흐려가 5대4 역전이네. 응? 근데 왜 이거 반영이 안 여기 여기 5대4 역전? 응. 좋아. 주자 2루. 진짜 이거 나.
오! 앉아, 앉아, 앉아. 아니야, 아니야. 이거 안 돼. 135. 누구다 우리 뭐야? 이건 뭐였다고 좀더 힘차게 치면 홈런 칠수 있거든. 누가 그거 분명 한 번만 치는 거 나무에 치는 이제 인가 두 번이면 위험을 찰수 있는데 나무 아우 아. 오! 홈런! 홈런! 삼점 F 3점 삼점 잘했어, 잘했어. 나무에 치는 이제 나무 잘했어 잘했어. 아빠가 방금 언제 주사? 아니면 내일 응? 알았어, 아빠가 아무튼 나무 배트 사주는 거 꼭 약속할게, 아빠가. 잘했어. 드디어 이 공으로 알루미늄 배트 홈런 쳤다. 이거 알루미늄 전화, 파이팅. 할 때가 84야? F가 말로 건너치는 않아. 기지 않는데 따라잡을 수 없다. 파울. 뭐야 저기까지 갔어. 오케이. 아직 아무도 끌어주네. 아차. 아우. 야! 자, 쓰리야. 야, 너 이제 나무 같은 확보했다. 네. 왜 배트 준비돼 있고. 근데 이 나무 배트 확보했어. 누나 3회 말 아빠 마지막 공격. 왜? 이번 게임은 나무 배트를 딴 기념으로 3회까지만 하자. 기념이. 그럼 이거 2차는. 좋아. 만약에 이거 편의점 갔다 오자. 편의점에. 물 한잔 물 많이 마시. 알았어. 전화 8대 4하고 아빠 마지막 공격이야. 여기서 잘 참기 잘 잡아서 이기기만 하면 완전 대성공이야. 오! 볼. 물? 볼. 물? 앉아. 또 앉아. 잠깐만. 감사합니다. 감사합니다. 자, 1-2로.
파울. 플라이. 아. 파울? 아니야. 맞았으니까. 아파. 아우. 워낙. 아! 플라이 잡을 수 있었는데. 아, 뜬거 아깝다. 플라이 잡을 수 있었는데. 그래도 아웃시켰으니까 괜찮아. 플라이 잡을 자, 주자 2, 3루. 까비. 뭐, 세가 아니었어? 어. 에이! 안타. 1점, 1점. 자, 주자 1, 3루. 주자는. 주자는 1, 3루. 8대 5. 주자 1, 3루. 아, 나 주자 1, 3루. 교체해야 되겠다. 교체. 교체가 안 돼. 누구를 교체했어? 그, 오스팅에다가 어. 바꾸면은 교체. 아, 그래. 아! 2루 아웃시켜, 2루. 뭐, 1루간 떡배! 1루 아웃 시키. 끝! 저장했어. 저장했어? 8대 5였어? 응. 8대 5로 주원이가 승리했습니다. 잘했어. 물 한 잔 마셔. 여기 좀 앉아서. 저쪽에 앉아서 물 한 잔 마셔. 아빠 폰 가지고. 뭐야? 뭐 패자? 아 등장 정리하는 거였나? 아니, 아빠 폰 가져. 아. 아. 드디어 나무 배추 땄습니다. 나무 배추 땅. 차들은 여기 F5 부장님은 내가 호밍을 나무에 내가 타서 얼마나 신난지 몸으로 표현해봐. 응? 신났어, 저희? 이거 홈런! 잘했어.